어두운 갈대밭. 또 다른 사냥꾼이 깨어납니다. 움츠렸던 몸을 풀고 활동에 나섭니다. 완전히 열린 사계 눈동자. 뛰어난 시력은 어둠 속에서도 주위의 모든 사물을 식별할 수 있죠. 갈대밭에 숨은 꿩도 예외는 아닙니다. 그가 사냥감을 포착했습니다. 소리 죽인 발걸음. 갈대조차도 피해갑니다. 모든 감각을 집중해 사냥감을 주시합니다. 그리고 최적의 순간을 기다립니다. 은밀하고 치명적인 공격. 마지막까지 꿩은 알지 못했습니다. 필사적인 저항도 이 집요한 사냥꾼 앞에선 얼마 가지 못합니다. 꿩의 숨통을 끊어버리는 삭. 먹잇감의 깃털을 제거합니다. 날카로운 이빨과 까칠까칠한 혀는 뼈에 붙은 고기를 발라먹기 좋게 발달했죠. 이 밤 혼자만의 만찬을 즐기는 삭. 삭은 땅 위에서 밤을 지배하는 최고의 사냥꾼입니다. 깊은 밤, 모두 잠든 것 같지만 밤의 세계, 땅 위에서 삭보다 강한 동물은 없습니다. 생김새는 덩치 큰 고양이 같지만 이마에 난 선명한 흰색 줄무늬는 삭만이 가진 특징입니다. 그리고 삭이 지닌 특별한 능력, 뛰어난 청각과 어둠 속에서도 사물을 식별하는 시각. 야행성 동물들의 큰 눈은 작은 빛까지 시세포에 모아 어둠 속에서도 사물을 더 밝게 보이게 하죠. 물소리만 가득한 밤. 그러나 삭은 수많은 소리를 듣고 있습니다. 물속에서 나는 희미한 소리. 삭의 귀는 어떤 것도 놓치지 않습니다. 몸을 낮추고 발톱 끝으로 걷는 소리 없는 발걸음. 예민해진 귀와 눈이 움직임을 쫓습니다. 바로 사냥감의 코앞까지 접근했습니다. 한 발 물러나는 삭. 더 적극적으로 공격해야 하지만 고양이과 동물인 삭은 물에 들어가는 걸 좋아하지 않습니다. 다시 물속을 주시하는 삭. 먹잇감의 움직임은 삭의 사냥 본능을 자극합니다.
드디어 물속에 몸을 담그는 삭. 물에 대한 두려움보다 사냥 본능이 훨씬 크고 강합니다. 먹잇감을 향한 맹렬한 사냥 본능입니다. 순식간에 잡아챈 후엔 날카로운 이빨과 발달된 턱 근육으로 먹잇감을 제압합니다. 사계의 눈빛이 다시 매서워졌습니다. 물속으로 뛰어드는 사, 움직이는 것에 본능적으로 반응하는 것이죠. 먹으려는 본능을 뛰어넘는 무서운 사냥 본능. 그것이 이 어둠의 세계에서 그를 강자로 살아남게 했습니다. 야생의 강자들도 밤을 맞이합니다. 삭은 사냥을 시작하기 위해 어둠이 깔리는 땅으로 향합니다. 낮에 활동했던 새들이 잠자리에 드는 시간. 주변에 가득한 새들의 소리와 움직임이 삭을 자극합니다. 거침없이 물가로 향하는 삭. 물 위에 뜬 오리. 쉽지 않은 사냥감입니다. 하지만 삭의 사냥 본능은 이미 오리를 쫓고 있습니다. 소리 없이 바싹 접근한 삭. 아직 오리는 눈치채지 못했습니다. 물살보다 천천히 오리의 시야를 계산하며 거리를 좁힙니다. 깊은 물. 삭에게 불리한 상황이지만 공격을 멈출 수는 없습니다. 결국 사냥에 실패한 삭. 오늘 밤의 행운아는 오리였습니다.